Nó mới chưa ngay điếc mạch tới, đá tới. ថតវីដេអូទេ អត់ទេបង វីដេអូ ខ្ញុំថតវីដេអូ អត់ទេ ខ្ញុំថតវីដេអូបង ខ្ញុំថតវីដេអូ បាទបង បាទ បាទ បាទបង បាទ បាទ អត់ទេបង បន្ទប់វាលេខប៉ុន្មាន ឡើងយកហើយ ឡើងយកហើយ បន្ទប់ហើយនៅលេខប៉ុន្មាន ចូលនេះបាន អាតាតាហើយបាន យកបានហើយ បាន លើទៀត លើទៀត ទៀត អាម៉ាងថ្ងៃមុនយើងយកជាងដែរ យើងទុកនៅ ឥឡូវមានបងប្អូនហ្នឹង ខ្ញុំអ្នកកាសែត ខ្ញុំអត់ដល់ឡាន ខ្ញុំគ្រាន់ថតវីដេអូទុកសិន អត់អី អត់អី កាសែតណា ភ្លើងក៏ហើយ ពួកវាដើរតាមរៃ ជួយមក បាទ ប្រិយមិត្តទូទាំងជន នេះគឺជាកម្លាំងសមត្ថកិច្ច គាត់កំពុងតែធ្វើការដើម្បីយកមុខសញ្ញាដែលបានទទួលបានកម៉ូតូណា សារមិញគាត់យកបានម្នាក់ ឥឡូវនាំមុខសញ្ញាម្នាក់ហ្នឹងដើម្បីចុះមកយកបន្ថែមទៀត បាទ នាំមកយកបក្ខពួកថែមទៀតផងដែរ នេះបន្ទប់នេះ ខ្ញុំអត់លេងបន្ទប់បងខ្ញុំលើទេ ខ្ញុំអត់កុហកពូទេ ខ្ញុំខ្លាចពួយវាយខ្ញុំណា ខ្ញុំនិយាយត្រង់ៗប្រាប់ហ្មង អត់ទេ មិនគាត់ចោលទៅ គាត់ខ្ញុំជឿ តែខ្ញុំប្រាប់ត្រង់ហើយ ខ្ញុំអត់កុហកទេ សួរពូហើយទៅខ្ញុំហើយតើ ណែ អីបាត់ទៀតទេ ខ្ញុំនៅផ្ទះស្នាក់តើ ខ្ញុំមកលេងបងខ្ញុំផ្លេងផ្លេងហ្នឹង ចាប់ទៀតថាឡើងមកផង មិញទៅណាវិញ គូទៀតហើយ សួរពូខ្មៅគឺទុកខ្លួនខ្ញុំតើពូ ចា មិនអាខាងលើគេថាអត់ស្គាល់ហើយដែរ គួរអត់ទៅ ខ្ញុំមិនអាចស្គាល់គេ ទៅ ខ្ញុំស្គាល់គេទេ តែខ្ញុំពោឲ្យបានបង អឺសុំសុំមកគឺអូនបងសុំមួយទៀតណាតាតិច ហើយហើយទៅហើយគេមក បាន ទុកដងហ្នឹងបន្ទប់តិចមើលវាអត់នេះ ណែណែអារ៉ាអារ៉ា ហើយ បាក់ភ្លើងបាក់ភ្លើងថតអាឡៃ ឡើងឡើងឡើង បាក់ភ្លើងមែន បាក់ ឆ្លើយទៅណា ចាំមកជួយអីចាំបាទអាមួយច្រឡំនេះអាណាគេមកនេះមកមកនេះចាំនេះ អូនអូននៅណាសុំក្រុងអូន ក្រុង នៅក្រុងនេះប្រាប់ការគេ មកលេងបងផ្លេនេះមកត្រង់ទេ สิเซาโตนี่ อยากเซาโตนะ เซาหนึ่ง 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 อันนี้เซา 11 ประมาณนึง เซาไป เซาไป เซาแค่เหมือน นี่ ហើយ ចាប់បាន បាទបង បាទ បាទ មើលក្រោយណា មើលក្រោយ បង ទៅ ដាក់ទៅ ជួយជាប់ទៅ នេះ ដាក់ចូលមួយ នេះ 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 បានទេ បាទ បង បង ទៅ ទៅ អត់ជើងពី បាទ បានចូលនេះតែមួយទេបង អាណា នេះពីនេះ អាណា អាណា ចា អាពីនេះណា ញ៉ាំនោះ អាណា ហ៎ ញ៉ាំណា អាណា ទៅណាទៀត ញ៉ាំសៅណា ទៅនេះ សៅណា ណា ទៅនេះ នេះទៅនេះ ទៅហើយ ណា ទៅ ណា ទៅវា នេះ អូ ទៅវា នេះ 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 ទៅ ទៅនេះ ទៅហើយ ទៅវា ទៅ បាទ ទៅ យកចេញមក យកទៅ សៅ នេះបង តាមទៅនោះទី ទៅ យកទៅ ទៅណា សៅ នេះ ទៅវា នេះ មកទៅវា នេះ នេះ ពីរជាប់គ្នាណា អាស្គូពីខ្មៅមួយ នេះ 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 មើលសៅ សៅនេះ ឲ្យមើលសៅនេះ បង កុំឲ្យដាក់ដុំសៅហ្មងអត់ នេះ សៅបី បី ណា ណា មួយ សៅហ្នឹងហើយ ចំនួន 5 នាក់បានធ្វើសកម្មភាព បាទ កាច់កម៉ូតូ ក៏ដូចជានឹងប្រើប្រាស់សារធាតុញៀនណា ត្រូវបានកម្លាំងសមត្ថកិច្ចធ្វើការឡោមព័ទ្ធ ក៏ដូចជាឃាត់បានជនសង្ស័យចំនួន 5 នាក់ រួមជាមួយនឹងម៉ូតូចំនួន 3 គ្រឿង។ ឥឡូវនេះខ្ញុំមើលតាមសមត្ថកិច្ចគាត់ចាត់ការ ក៏ដូចជាចុះទៅយកនៅជនសង្ស័យបន្ថែមទៀតផងដែរ។ អូន បាទ អញ្ចឹងនេះសមត្ថកិច្ចគឺរុញម៉ូតូរបស់ពួកគាត់ហ្នឹងឡើងទៅលើរថយន្ត ដើម្បីបញ្ជាក់ជូនប្រិយមិត្តទាំងអស់គ្នាថានឹងតាមប្រមាញ់យកជនសង្ស័យ ក៏ដូចជាក្រុមនៅបក្ខពួករបស់គាត់បន្តផងដែរ។ ហើយយើងឃើញថាសមត្ថកិច្ចបានឃាត់ខ្លួននេះ គឺឃាត់ខ្លួនដំបូងឡើយគឺនៅក្នុងបឹងកក់ បាទ បាទ ម្នាក់ ហើយក្រោយមកក៏បន្តមកយកបក្ខពួកបន្ថែម បន្ថែមបន្តបន្តទៀត គឺនៅក្នុងសង្កាត់ផ្សារដេប៉ូទី 3 បាទ ខណ្ឌទួលគោក បាទ រាជធានីភ្នំពេញ។ អញ្ចឹងជនសង្ស័យប្រមាណរូបនេះ គឺគាត់ធ្វើសកម្មភាព បាទ ជាច្រើនករណីមកហើយ ដែលសមត្ថកិច្ចរបស់យើងបានធ្វើការប្រដេញចាប់ប្រផាត់ប្រភីងមុននេះបន្តិច។ បាទ អញ្ចឹងឥឡូវនេះគឺកម្លាំងសមត្ថកិច្ចកំពុងតែធ្វើការឃាត់បានចំនួន 5 នាក់មុននេះបន្តិច។ បាទ ប៉ុន្តែឥឡូវនេះគឺយើងចាំមើលសមត្ថកិច្ចរបស់យើង គឺគាត់នឹងតាមយករករកនៅបក្ខពួករបស់ពួកគាត់បន្ថែមទៀត ដើម្បីមកងាប់ពួកគាត់ ហើយម៉ូតូចំនួន 3 គ្រឿងដែលគាត់ បាទ កាច់ក ហើយគាត់យកទៅកែបាញ់ថ្នាំឡើងវិញអីហ្នឹង បាទ គឺសមត្ថកិច្ចឃាត់ខ្លួនបានតែម្ដង។ បាទ ហើយយើងឃើញថាសកម្មមែនទែននៃពួកគាត់ ដែលសង្គមរបស់យើងកំពុងតែស្អប់ខ្ពើមណា បាទ ការកាច់កម៉ូតូ។ ដែលសមត្ថកិច្ចរបស់យើង បាទ ប្រមាញ់រូបគាត់ បាទ តែគាត់ចង្អុលបង្ហាញនៃការដែលគាត់មានបក្ខពួកបន្ថែមទៀតណាបងប្អូន។ បាទ អញ្ចឹងឥឡូវនេះសមត្ថកិច្ចគាត់កំពុងតែ